잔디 잔디 금잔디 오육빛깔 금잔디 금잔디 공주님의 2020년도 대부 20주년을 축하드립니다. 올해 20주년을 맞이하여 금잔디 공주님이 대전을 필두로 전국 단독 콘서트를 합니다. 우리 잔디랑 여러분들도 많이 오시고 응원해주시고 일반 시민들도 많이 금잔디 콘서트 보러 놀러오세요. 대전을 시작해가지고 전국 방방곳곳으로 다닐 예정이니까 여러분들이 아낌없는 성원과 지지를 부탁드립니다. 우리 잔디랑 여러분들도 옆에서 많이 보조하면서 금잔디 공주님이 대가수로 거듭날 수 있도록 항상 파이팅 응원을 해드리겠습니다. 금잔디 공주님 사랑합니다.